บาดนี้สำหรับคนที่ว่านั่น เฮาบ่จำเป็นต้องไปจัดประเพณีบุญแจกข้าว เขาใช้คำว่าบุญแจกข้าว จักบ่ ให้เข้าใจดีแล้วว่าพ่อแม่ตายแล้วปุ๊บ เฮาทำบุญซุมื้อของเฮานี่แหม เราอุทิศไปนี่แหม หรือบ่ทุกวันก็ช่าง ใส่บาตร ขอผลทานบุญกุศลกรรมดีนี้จงถึงแด่มารดาบิดาของข้าพเจ้า เห็นบ่ล่ะ ตลอดทั้งก็ว่าไป ใส่ซุมื้อ สวดมนต์ก็อุทิศได้ ปัดกวาดศาลา ปัดกวาดตามเนี่ย สถานที่วัดวาอารามทั้งหลาย ก็อุทิศบุญได้ จักบ่ล่ะ นี่เฮ็ดจั่งซี้อยู่ซุมื้อซุมื้อ บ่จำเป็นต้อง 10 ปีจั่งไปรวมเฮ็ดเทื่อหนึ่งดอก เข้าใจบ่ล่ะ เฮ็ดไปเลย แล้วไปเลย บ่เฮ็ดก็ได้ จักบ่ นั่นแหละ บ่เฮ็ดก็ได้ แล้วไปเลย บัดนี้บ่ได้ฟังเฮาเด้ เฮ้ย นั่นนั่นนั่นนี่เขาว่าเด้ บัดนี้ฟังช่างแม่งแล้วเนาะ แต่สิเฮ็ดบ่เฮ็ดเด้บอก แม่นบ่ล่ะ บอกแล้วแหม เขาก็เฮ็ดเอาไผเอามัน แต่บ่ทันตายมันเด้ล่ะ นั่นแหละจั่งว่า เฮาจั่งดึงคำว่า 15 ค่ำเดือน 7 วันจุติจิตของพระพุทธเจ้า สำหรับมารดาบิดาโดยเฉพาะ อย่าบ่ ที่มาเฮ็ดแบบนี้ให้ คิดเบิ่งแล้วเหลือโตน เหลือโตนซื่อๆดอก บ่จักทีปจักแดนหยัง 5 ปี 10 ปียังทำให้พ่อให้แม่ เข้าใจว่าสิไปสวรรค์ ตะของก็ต้องตกนรกเพราะตะของอีก ฆ่างัวฆ่าควาย จ้างหนังจ้างหมอลำ มหรสพครบงานซุมื้อนี้ บุ้ย ยังกว่าเก่าอีกเนาะ แห่ไปนำ ฆ่ากันไปนำ จั่งซั้นแหล้ว นั่นแหละ 15 ค่ำเดือน 7 บ่ต้องมีพิธีอิหยังเลย พวกเจ้า เอาขนมไข่มา เอาเหยาะ เอาเหยาะมาจักห่อหนึ่งล่ะไป อย่างบ่มี ใส่บาตร ขอผลทานบุญกุศลกรรมดีที่ข้าพเจ้าทำนี้จงถึงแด่มารดาบิดาของเจ้าหมด สาธุ พอจบ เขาขึ้นเองดอก ว่าแต่พ่อแม่แต่ของมันบ่เคยไปฆ่า เรียกว่าทำอนันตริยกรรม เข้าใจบ่ล่ะ ใช่นี่ มารดาบิดา จักบ่ล่ะ นั่นแหละ สิพาเฮ็ดอยู่เดี๋ยวนี้ เดี๋ยวตนซื่อดอก ยังพากันยกขึ้นมาให้เฮ็ด นั่น นี่คืออย่างหนึ่ง แต่ว่าถ้าตามความจริงแล้ว ถ้าเฮามีโอกาสเมื่อไหร่ ก็ให้ทำ ใส่บาตร หรือมาฟังธรรม หรือมาสวดมนต์ หรือมาหยังก็แล้วแต่ ในการทำสร้างกุศลให้เกิดกับจิตตัวเอง แล้วสามารถอุทิศได้ นี่คือจั่งหมู่อัน หมู่ตาจุ้ย หมู่ยายลมนั่นแหละ เขาก็บ่ได้มีเงินเด้ล่ะ แต่ว่าเขาก็เรียกว่าทานแฮงกำลังกายของเขาเจ้าเอง ปลูกต้นไม้ รดน้ำต้นไม้